Welcome to Sylheti online channel থাকি আমি শেখ জুয়েল আহমদ এই মুহূর্তে আছি। এই মুহূর্তে আছি আমি আমার দুইজন বন্ধুরে লইয়া এমন এক জাগাত আছি, আপনারা দেখতা পাররা আমার পিছেদি কিন্তু কুশিয়ারা নদী। কুশিয়ারা নদীর বর্তমান অবস্থা ওই দেখইন, ইখানো যে ফার আছে কুশিয়ারা নদীর একবারে ফারে এবং যে পানি যে কুশিয়ারা নদীত অইছে, এই ফানিয়ার ফারে কিন্তু একবারে লেভেল অই গেছে, ও দেখইন। তো বর্তমান অবস্থায় আমি যেখানো আছি, ই জাগা অইলো গিয়া পাওয়ার প্লান্টর পাশে, ইটা আমি ও জাগাত আছি বনগাঁও গ্রামো। কিন্তু ই যে এলাকাত আমি আইছি, আসলে ই এলাকার মানুষ কিন্তু তারা ই যে কুশিয়ারা নদী আছে, আপনারা দেখতা পাররা আমার পিছেদি যে কুশিয়ারা নদী আছে, আমি একটু দেখাইলে আপনারারে। ই কুশিয়ারা নদীর, ও দেখইন, ও যে কুশিয়ারা নদী, ইটা কিন্তু ফার ভাঙতে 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 কিন্তু একদম ইখানোর মাঝে কিন্তু ও যে ফার দেখরা আপনারা, ও ফারর, বেশ ভাইয়াইন্তে কমেন্ট কররা, আপনারা জাজাকাল্লাহ খাইরান, আপনারা কমেন্ট করতে থাকউক্কা। ও যে ফার আছে, আমি ইনশাল্লাহ প্রত্যেকর কমেন্ট পড়মু। ও যে আপনারা দেখতা পাররা কুশিয়ারা নদীর ফার ভাঙছে। আসলে ই যে রাস্তা, ও যে রাস্তা দেখরা আপনারা, ইখানো কিন্তু ফাঁকা দুইটা রাস্তা, দুইটা রাস্তা কিন্তু ফাঁকা করা অইছে, দুইটা রাস্তা কেনে করা অইছে, আমি ও বিষয়ে একটু আপনারারে কইমু। বর্তমান অবস্থায় কিন্তু কুশিয়ারা নদীর যে নদী ভাঙ্গন আছে, নদী ভাঙ্গন অইতে অইতে ই যে কুশিয়ারা নদী আছে, একবারে কিন্তু মাঝখান বরাবর রাস্তা আছিল, ও গ্রামর রাস্তা। কিন্তু এমন এক সময় অইছে, রাস্তা ভাঙতে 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 কিন্তু তারা ওই রাস্তা উস্তা ভাঙ্গিয়া তারা কিন্তু আরোকটা রাস্তা করছইন। ওই দেখইন আরোকটা রাস্তা করছইন, ওই দেখইন রাস্তা একটা দেখা যার ফাঁকা। ও রাস্তাও এমন এক সময় আছে যে জিলান ভাঙ্গনর ভাঙ্গি ভাঙ্গি কিন্তু আরোকটা রাস্তা অইও তারা করছইন, ইটা এক্সট্রা একটা রাস্তা রাখছইন যাতে এই রাস্তা যদি ভাঙ্গি যায়, ও রাস্তা বায়দি তারা চলাচল করতা পারে। তো ভিউয়ার্স, আসলে আমি ইখানোর মাঝে ই বিষয়ে কওয়ার একমাত্র কারণ অইলো গিয়া, ই এলাকার যারা আছইন তারা প্রত্যেকেও কিন্তু ও রাস্তা বায়দিও তারা চলাচল করইন। শেরপুর বাজারো বা বিভিন্ন জাগাত যাইতে অইলে ও রাস্তা বায়দি আপনারা দেখতা পাররা অনেক মানুষ অকলও চলাচল কররা। আপনারা দেশ বিদেশ থাকি যে ভাই বইন অকল যারাও জয়েন অইছইন, প্রত্যেকরে জাজাকাল্লাহ খাইরান, আপনারা ভিডিওটা শেয়ার করবা, শেয়ার করিয়া অন্যান্য ভাই বইন অকলরে দেখার সুযোগ করিয়া দিবা। এই মুহূর্তে আমার যে বন্ধু মারুফ আহমদ আছইন, মারুফ ভাই আছইন, তাইন কিন্তু, তাইনর বাড়ি খাইত্যা, আর এই মুহূর্তে তাইন যে ইখানো আইছইন, ও বিষয়ে একটু কইবা, তাইনর কতটুকু ভালা লাগের, প্লিজ। আসসালামু আলাইকুম রহমতুল্লাহ। সিলেট অনলাইন চ্যানেলের অ্যাডমিন জনাব জুয়েল আহমদ, আমরার বন্ধু এবং ভাই। তো উনি একজন খুব ভালা মানুষ এবং সামাজিক মানুষ। আমরা প্রায় সময় বন্ধু সুলভ, মানে বন্ধুর সাথে দেখা করার লাগি শেরপুর আই বা আমার বন্ধু অনেক সময় আমরার খাইত্যা যাইন। তো আজকেও আইছি দেখা করাত, তো কইলা যে, "বন্ধু, আও, তোমরারে একটা ভালা জাগাত লইয়া যাই।" তো আমরা বর্তমানে কুশিয়ারা নদীর তীরে অবস্থান করছি। এখানে আশেপাশে আছে বনগাঁও গ্রাম এবং পাওয়ার প্লান্ট। এই মাশাআল্লাহ, খুব সুন্দর জাগা। তো আমরা এখানে দেখলাম যে ওই যে নদীর পরিবেশটা দেখার লাগি আইছি। এখানে নদীর পানি যে যেমন ধরেন আগ থাকি এতদিন খুব কম আছিল, কিন্তু এখন দেখা গেছে পানির স্রোতও বেশি, বেগবান, হ্যাঁ, হয়তো পানি আরও বাড়তেও পারে। আর আসলে মাশাআল্লাহ আশেপাশের দৃশ্যটা অনেক সুন্দর। আর সিলেট অনলাইন টিভিরে ধন্যবাদ। হ্যাঁ, আপনারা এই লাইভটা দেখবা এবং শেয়ার করবা। আচ্ছা, ফয়জুল উদ্দিন ভাই লেখছইন লন্ডন থাকি দেখরা, ওয়ার্ল্ডর বিভিন্ন দেশ থাকি বিভিন্ন ভাইয়াইন্তে দেখরা, আমরার সুমন ভাইও দেখরা। সুমন ভাই আমার খুব মায়ার একজন ভাই। আসলে সুমন ভাই, জাজাকাল্লাহ খাইরান, বন্ধু মারুফ ভাই, আপনারা দেখতা পাররা, ওই দেখইন গ্রামর সৌন্দর্য উপভোগ করতে অইলে আপনারা ও জাগাত আইবা। আমি ইনশাল্লাহ আপনারারে জাগার লোকেশন একবার দিছি এবং আরকবার দিমু। ওই দেখইন নৌকা লইয়া ইখানোর মাঝে কিন্তু তারা ই নদী বায়দি কিন্তু মাধবপুর, খাইত্যা, বিভিন্ন জাগাত ও নদী বায়দি আপনারা চাইলে যাইতা পারবা। এবং ইখানো আরকজন আমার যে রানীগঞ্জ, মারকুলি, বিভিন্ন জাগাত আপনারা যাইতা পারবা। আর আপনারা দেখতা পাররা নদী ভাঙ্গনো যারা পড়ছইন তারা কিন্তু, নদী ভাঙ্গনো যারা পড়ছইন তারা কিন্তু খুব কষ্টর মাঝে আছইন। ওই দেখইন, ই যে নদী ভাঙ্গনটা আসলে এলাকার মানুষ খুব কষ্টর মাঝে আছইন। আর আমি প্রত্যেকটা রাস্তা দেখাইমু ইনশাল্লাহ। ইখানো যে রাস্তাও দেন ভাঙছে নদী ভাঙ্গনর কারণে। ভিউয়ার্স অকল, ও কারণে দেখাইরাম, কারণ অইছে গিয়া আপনারা যারা ই ভিডিওটা দেখরা, প্রত্যেকে তারার লাগি দোয়া করবা, খাস করি তারার লাগি দোয়া করবা। কারণ অইছে আপনারা যদি দোয়া করইন, দোয়ার মাধ্যমে আল্লায় তারারে ই ভাঙ্গন থাকি রক্ষা করতা পারইন। ওই দেখইন নদী ভাঙতে ভাঙতে একবারে নদীর যে ফার আছে, ফার ভাঙতে ভাঙতে একদম কিন্তু রাস্তা উস্তা ভাঙি গেছে, ওই দেখইন। আর কে কোন দেশ থাকি দেখরা একটু প্লিজ কমেন্টর মাধ্যমে আপনারা জানাইবা। আসলে আপনারার কমেন্টও যদি আপনারা কইন যে আমরা বিভিন্ন দেশ থাকি আপনারা দেখরা, তবে কিন্তু আমরার খুব ভালা লাগে এবং খুশি লাগে যে বিভিন্ন দেশ থাকি আমরার ভাইয়াইন্তে দেখইন। ওই দেখইন, নদী ভাঙ্গনর কারণে কিন্তু এলাকার মানুষ তারার যে রাস্তাটা, রাস্তাটা একদম ভাঙ্গি গেছে। কিন্তু ওই দেখইন, বর্তমান অবস্থায় কিন্তু আরোজন ভাইয়ে লেখছইন, সরকার কিছু করে না নি। জাজাকাল্লাহু খাইরান ভাই, ই নদী ভাঙ্গনর কারণে, ই রাস্তা ভাঙ্গার কারণে সরকারিভাবে ওই দেখইন আরোটা রাস্তা দেওয়া অইছে, ওই দেখইন আরোটা রাস্তা দেওয়া অইছে। সরকারে অবশ্যই করের ভাই, সরকারে যুদি ই এলাকার মানুষরে তারারে সহযোগিতা না করতা, তাইলে কিন্তু অউ যে আরোটা রাস্তা দেওয়া অইছে, ই রাস্তা ইটা দেওয়া অইলো না নে। তবে নদী ভাঙ্গন ইলাখান বউত এলাকাত ইলাখান সমস্যার সম্মুখীন অইন মানুষ, কিন্তু আসলে আপনারা খাস করি তারার লাগি দোয়া করবা। আর আমি কিছু কমেন্ট পড়িলাই, আমার ভাইয়াইন্তে যারাও কমেন্ট করছইন। তারিকুল ইসলাম ভাইয়ে লেখছইন, "আসসালামু আলাইকুম।" ওয়ালাইকুম আসসালাম, ওয়ালাইকুম আসসালাম রহমতুল্লাহি ওয়া বারাকাতু। সাজন ভাইয়ে লেখছইন, "আসসালামু আলাইকুম হজরত।" ওয়ালাইকুম আসসালাম সাজন ভাই। কাদির ভাইয়ে লেখছইন, "ভাই কুন জাগাত?" ভাই ইটা অইছে গিয়া নবীগঞ্জ উপজেলার বনগাঁও গ্রামো। আলম ইফতেখার ভাইয়ে লেখছইন, "এটা কুন গ্রাম ভাই?" কুশিয়ারা নদীর, জি অয়, কুশিয়ারা নদী পরিচিত জাগা। তারিকুল ইসলাম ভাইয়ে লেখছইন, "কুশিয়ারা নদীর তীরে আমার বাড়ি।" মোহাম্মদ সাজন ভাইয়ে লেখছইন। আর এমডি ফয়জল উদ্দিন শাহিন ভাইয়ে লেখছইন, "লন্ডন থাকি দেখরা, জাজাকাল্লাহু খাইরান।" এরপরে অনেক ভাইয়াইন্তে, আমরা সুমন ভাইও দেখরা, আর বিভিন্ন ভাইয়াইন্তে কমেন্ট কররা। আর আহমেদ জাহাঙ্গীর ভাইয়ে লেখছইন, প্যারিস থাকি দেখরা। শাহিন ভাইয়ে লেখছইন, সিলেট থাকি দেখরা। আরো কে কুন দেশ থাকি দেখরা, প্লিজ একটু কমেন্টর মাধ্যমে জানাইবা। বিপজ্জনক অবস্থা, আরোজন ভাইয়ে লেখছইন। আসলে ই রাস্তা বায়দি মানুষ অকল এখনো চলাচল কররা। কালনী নদীর ভিডিও করবেন নি? আমি মালয়েশিয়া থাকি দেখতেছি। ইনশাল্লাহ, কালনী নদী কুন জাগাত পড়ছে একটু কইবা, আমি একটু আপনারারে, আমি এলাল আহমদ ভাই, এলাল আমিন ভাই, আমি ইনশাল্লাহ আমি করমু। আর শায়েম ভাইয়ে লেখছইন, "রাস্তা ভাঙ্গা নি ভাই?" জি অয় ভাই। জুয়েল ভাই, অসংখ্য ধন্যবাদ, জাজাকাল্লাহু খাইরান। শায়েম ভাইয়ে লেখছইন, "রাস্তার যে অবস্থা।" জি অয় ভাই। আলমগীর আহমদ ভাইয়ে লেখছইন, সিলেট থাকি। বিভিন্ন ভাইয়াইন্তে দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারাও যুক্ত অইছইন, আপনারারে প্রত্যেকরে জাজাকাল্লাহু খাইরান। আসলে দেখতা পাররা, ই যে এলাকাত আমি আইছি, এলাকার সৌন্দর্য উপভোগ করতে আসলে আমার খুব ভালা লাগের। ই এলাকাটা খুব সুন্দর একটা এলাকা। আর আপনারা জানইন, আমি সিলেটি অনলাইন চ্যানেল থাকি কিন্তু প্রায় সময় আমি বিভিন্ন নদী বা খাল বিল, আওর অঞ্চল, ওগুলা আমি চাই আপনারারে দেখাইতাম। কেনে দেখাইতাম চাই? কারণ অইছে আমরার ভিউয়ার যারা আছইন, প্রবাসী যারা আছইন, বিশেষ করি প্রবাসী ভাই অকল যারা আছইন, আপনারা প্রত্যেকে ভিডিওটা শেয়ার করবা। কারণ অইছে আমারে বিভিন্ন প্রবাসী ভাইয়াইন্তে তারা আমারে কইন, কন্টিনিউ কইন, কইন, "ভাই, আসলে আপনে যে জাগাত যাইন ভাই, গিয়া যে সুন্দর সুন্দর জাগা দেখাইন, আওর দেখাইন, আওরর মাছ দেখাইন, নদী দেখাইন ভাই, আমরা কিন্তু প্রবাসী যারা আছি, আমরা প্রত্যেকে কিন্তু অউ জিনিসর লাগি আমরা অনেক সময় অপেক্ষায় থাকি, অনেক সময় ইউটিউবো বা বিভিন্ন জাগাত সার্চ দি আমরা ওগুলা দেখি। কিন্তু ভাই, আপনারা সিলেটি অনলাইন থাকি দেখাইরা, আপনারারে জাজাকাল্লাহু খাইরান, আর আমরার খুব ভালা লাগে যখন তারা ইলাখান কইন, ও সত্যি আমরার খুব ভালা লাগে যে আমরার প্রোগ্রামগুলা তারা অলাখান দেখইন। ই প্রোগ্রামগুলা একমাত্র তারার উদ্দেশ্যে আমরা করি, যে তারা দেখলে দেশর যে একটা মায়া আছে, মায়া মহব্বত আছে, ই মায়া মমতাটা তারার মাঝে সবসময় থাকবো। তবে আমার বন্ধু জায়েদ আছইন, আসলে জায়েদও একটুক মাতবা। আর জায়েদ ভাই, কেমন লাগের আইয়া? না ভাই, আমার কাছে খুব ভালা লাগে। ভালা লাগে নি? ফার্স্ট টাইম আসলে কুশিয়ারা মানে নদীর সাইডে আইছি, আর ইলাখান কোনোদিন আইছি না। একটু জোরে কইন ভাই। আসসালামু আলাইকুম। যারা এই লাইভ দেখরা, তারারে আমার পক্ষ থেকে মোবারকবাদ। আর আমার বন্ধু জুয়েলের ইনভাইটে আসছি কুশিয়ারা নদী দেখার জন্য। আর অনেকবার শুনছি ওদিকে, ছোট থাকতে যখন লঞ্চে যাইতাম, তখন দেখা যাইতো যে ওইদিকে বারবার তারা রাস্তা তৈরি করতা। তখন আজকে নিজে জুয়েলের দাওয়াতে দেখাত আইলাম যে মানে কীরকম এই রাস্তাটা। তো পিচ দুইটা রাস্তা আছে, তো আপনারা সবাই দোয়া করবা এই এলাকাবাসীর লাগি, যারা এইদিকে যাতায়াত করেন। জাজাকাল্লাহু খাইরান, আমার বন্ধু জায়েদ ভাই। আসলে জায়েদ ভাই তাইন ইলাখান ক্যামেরার সামনে কুনু সময় মাতইন না, তাইন একটু শরমাইন নাকি। যাই হোক, অখন অইছে গিয়া, আমি দেখতাম পারাম অনেক ভাইয়াইন্তে তারা কমেন্ট কররা, আপনারা দেখতা পাররা ওই দেখইন নদী বায়দি নৌকা লইয়া মানুষ চলাচল কররা। এরপরে আমি এই মুহূর্তে দেখতাম পারাম নাজুদ্দিন ভাই লেখছইন আমিন। আমিনুর চৌধুরী ভাই, আসসালামু আলাইকুম। আমার আমিনুর চৌধুরী ভাই, মায়ার ভাই, সিলেট অনলাইনর অ্যাডমিন ভাই, তাইনও জয়েন অইছইন, কমেন্ট করছইন, "Allah please keep us safe, আমিন।" জাজাকাল্লাহু খাইরান। রুজেল আহমদ, রুজেল ভাইয়ে লেখছইন, "অভিনন্দন জুয়েল ভাই, কেমন আছেন?" আলহামদুলিল্লাহ রুজেল ভাই, আমি খুব ভালা আছি, আপনে কেমন আছইন? আর কামরুল ভাইয়ে লেখছইন, সৌদি আরব থাকি দেখরা। নাজ ভাইয়ে লেখছইন, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। আমিনুর চৌধুরী ভাই জুম্মা মুবারক।" আমিনুর চৌধুরী ভাইরে জুম্মা মুবারক জানাইছইন। যাই হোক, তারিকুল ইসলাম ভাইয়ে লেখছইন, "বৈকালীন পরিবেশ।" জি অয় ভাই। আর রেজওয়ান আহমদ ভাই আলোচনাটা কোন জাগা? আমি একটু আগে জাগার নাম কইছি, আরকবার কইমু ভাই ইনশাআল্লাহ। আর আপনারা যারাও দেখরা, আপনারা প্রত্যেকে ভিডিওটা শেয়ার করবা। আরও বিভিন্ন ভাইয়াইন্তে কমেন্ট কররা, আমার বাড়ি শেরপুর সৈয়দপুর গ্রাম, আপনার প্রোগ্রাম খুব ভালা লাগে। ফাইজুল উদ্দিন শাহিন ভাই, শাহিন ভাই, আমি আজকে সৈয়দপুর যাইমু, তবে আমার অউ যে ফ্রেন্ড দেখরা, আমি তারারে লইয়া ইনশাআল্লাহ আমি কিছুক্ষণর মধ্যেউ আমরা সৈয়দপুর যাইমু। সৈয়দপুর আমরার ফ্রেন্ড আছইন খামারগাঁও, তারার লগে দেখা করাত যাইমু। আর অখানো কই একটু আপনারারে অউ এলাকার একটু সৌন্দর্য আপনারারে দেখাইলাই, দেখাইয়া কিন্তুক আমরা ধীরে ধীরে আমরা রওয়ানা দিলাইমু আমরা সৈয়দপুরর উদ্দেশ্যে। আমরা ধীরে ধীরে সৈয়দপুরর উদ্দেশ্যে রওয়ানা দিলাইমু। আমি একটু রাস্তার উপর সাইডে যাইরাম, উপর সাইড থাকি একটু গ্রামর যে রাস্তার সৌন্দর্য ইনশাআল্লাহ আপনারারে দেখাইমু। আসলে ভিডিওটা ক্লিয়ার আছে নি একটু কইলিবা, বা সাউন্ড ঠিক আছে নি একটু কইলিবা। কিন্তুক ই যে রাস্তা দেখরা, ই রাস্তা বায় কিন্তুক টমটমও চলাচল, প্রতিনিয়ত চলাচল অর ই রাস্তা বায়দি। ওই দেখইন, আসলে টেকনাফ থেকে আরকজন ভাই লেখছইন, টেকনাফ থেকে দেখরা। বিভিন্ন দেশ থাকি বিভিন্ন ভাইয়াইন্তে কমেন্ট কররা, তবে প্রত্যেকরে জাজাকাল্লাহু খাইরান। অউ আপনারা একটু জানাইবা, গ্রাম, নদী এবং রাস্তার যে একটা দৃশ্য, ই দৃশ্যটা কেমন লাগের, প্লিজ একটু জানাইবা। আর নাজুদ্দিন ভাই লেখছইন, clear sound, clear video, জাজাকাল্লাহু খাইরান। আমিনুর ভাই লেখছইন, এভরিথিং ওকে ভাই। আর আমরার রুজেল আহমদ ভাই লেখছইন, আলহামদুলিল্লাহ, আল্লাহর রহমতে ভালো আছি, আল্লাহ সবাইকে হেফাজতে রাখুন, আমিন। সৈয়দপুরর যে ভাই রুজেল ভাই, আপনে একদিন ইনশাআল্লাহ আপনারা সৈয়দপুরর যে আশপাশর সৌন্দর্য বা বাজার হাট, আপনে দেশো থাকতে যেগুলাত ঘুরাইছইন, ফাকাইছইন, ওগুলা ইনশাআল্লাহ আমরা দেখাইমু, যাতে আপনার দেশর প্রতি যে একটা ভালোবাসা, মায়া, মমতা আছে বা ভিডিও দেখলে আরও ভালা লাগবো আপনার ইনশাআল্লাহ। আর এই মুহূর্তে দেখতাম পাররাম, নাজুদ্দিন ভাই লেখছইন, জুয়েল ভাই সালাম দিছি, ওয়ালাইকুম আসসালাম। আর বিভিন্ন ভাইয়াইন্তে দেখরা, আর প্রত্যেকরেউ জাজাকাল্লাহু খাইরান। আর আমি দেখতাম পাররাম আব্দুল খালিক ভাই লেখছইন, আসসালামু আলাইকুম জুয়েল সাহেব, আপনাকে ধন্যবাদ। বিভিন্ন ভাইয়াইন্তে কমেন্ট কররা, প্রত্যেকর কমেন্টর উত্তর দিমু। আমি মালয়েশিয়া থাকি, আরকজন ভাই, আমরার রুজেল ভাই মালয়েশিয়া থাকি দেখরা, এল আলামিন ভাইয়ে ইলিশ মাছ দেখান ভাই, ইলিশ মাছ ইনশাআল্লাহ ভাই আপনারে দেখাইমু। আমরা কিছু ভিডিও, আমরা ডকুমেন্টারি কিছু ভিডিও করছি, ইখানো ইলিশ মাছ থাকি ধইরা সব ধরনর মাছ আছে ইনশাআল্লাহ, আপনারা দেখতা পারবা, দেখলে অবশ্যই ভালা লাগবো। আর একটুক আমি আমারও ফেস দেখাইলে আপনারারে বাক্কা সময় ধরি আমি মাতরাম। আর দেশ বিদেশ থাকি যারাও জয়েন অইছইন, ভাই বইন অকল, কথাবার্তায় যুদি কুনু ভুল ত্রুটি অইয়া থাকে, ক্ষমার দৃষ্টিতে দেখবা। আর আমরা ইনশাআল্লাহ যে জাগাত আইছি, ই জাগাত আইয়া কিন্তু আমার বন্ধু যারা আইছইন, তারারে লইয়া, তারা কিন্তু খুব খুশি অইছইন। তারা ই গ্রামর যে সৌন্দর্য, তারা উপভোগ কররা। তারারে কিন্তু আমি পয়লা কইছি না যে আমি কুন জাগাত যাইমু। তারা যখন আমার ধারো আইছইন, আওয়ার পরে তারা আমারে কইরা যে আমরা, মানে, আমার যে অফিসো আইছইন, আওয়ার পরে বইয়া গপসপ করছি। তো তারা ভাবছইন অখান পর্যন্ত শেষ। তো তারারে আমি কইছি, ইখান পর্যন্ত শেষ না, আও আমার লগে এখান থাকি আই বেড়াইয়া, বেড়াইয়া আও কইয়া তারারে এই পর্যন্ত আমি লই আইছি কুশিয়ারা নদীর যে তীর আছে, ওই কুশিয়ারা নদীর পারো আমি লই আইছি, ওই দেখইন। তো আইয়া আমার ইখানো আমার নিজর গেছে অনেকটা ভালা লাগছে, ইখানো আইছি, তারারে লইয়া বেড়াইরাম। আর আমি কই, আমার ভিউয়ার্স যারা আছইন, ভাই বইন অকল যারা আছইন, তারারে একটু সৌন্দর্য দেখাইলে। আপনারা জানইন, আমরা কিন্তু যত জাগাত যাই, আপনারারে আমরার যত জিনিস ভালা লাগে, সব জিনিসগুলা আমরা দেখাই। আপনারা দেখতা পাররা, শেরপুরর যে পাওয়ার প্লান্ট, ওই দেখইন পাওয়ার প্লান্ট, অখন কিন্তু সন্ধ্যা অই গেছে, সন্ধ্যার সময় কিন্তু চতুর্দিকে লাইটিং পাওয়ার প্লান্টর, একদম নদীর তীরো পাওয়ার প্লান্ট, খুব সুন্দর একটা দৃশ্য। আর একদিন আমি পাওয়ার প্লান্টর সৌন্দর্য আমি আপনারারে দেখাইমু। আর ভাই বইন অকল, আপনারা যারাও জয়েন অইছইন, প্রত্যেকে ভিডিওটা শেয়ার কইরা অন্যান্য ভাই বইন অকলতরে দেখার সুযোগ কইরা দিবা। আর আসলে আমার কথাবার্তায় যুদি কুনু ভুল ত্রুটি অইয়া থাকে, ক্ষমার দৃষ্টিতে দেখবা। আর দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারাও জয়েন অইছইন, প্রত্যেকরে জাজাকাল্লাহু খাইরান। আর আমি শেখ জুয়েল আহমদ এবং আমার বন্ধু জায়েদ এবং বন্ধু মারুফ ভাই, জায়েদ ভাই, আমরা তিনোজন আজকে লাইভো আছলাম। আর সকল ভালা থাকবা, সুস্থ থাকবা। অন্য দিন অন্য কুনু স্থান থাকি সিলেটি অনলাইন চ্যানেলর মাধ্যমে আপনারারে সুন্দর জিনিস দেখাইমু। আর সকলে দোয়া করবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।